అయితే ఫుల్గా ఎక్స్ప్లోర్ చేసి చూపిద్దాం అనుకుంటున్నాను. ఇక్కడ మొత్తం చాలా అంటే చాలా ప్లేసెస్ ఉన్నాయి. మీరైతే వీడియోని అయితే లాస్ట్ వరకు చూడడానికి ట్రై చేయండి. మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి. మీరు లైక్ చేయడం వల్ల ఏంటంటే వీడియోకి అనేది రీచ్ అయితే వస్తుంది అనమాట. ఇంకో 10 మందికి అయితే యూట్యూబ్ ఆల్గరిథం ఇంకో 10 మందికి అయితే మన వీడియోని అయితే చూపించడానికి ట్రై చేస్తుంది. సో లెట్స్ గెట్ స్టార్ట్. మొత్తం 5 డిఫరెంట్ ప్లేసెస్ అయితే ఉన్నాయండి. అందులో ఒకటి సీషోర్ టెంపుల్ అనమాట. ముందు మనం ఏదైనా పర్సనల్ వెహికల్స్ వేసుకొస్తే మహాబలిపురం స్టార్టింగ్లో మనకి టోల్ గేట్ అయితే ఛార్జ్ చేస్తారు, 75 రూపీస్ అయితే తీసుకుంటారు. అలాగే ఇక్కడ సీషోర్ టెంపుల్కి ఎంట్రన్స్ వచ్చి 40 రూపీస్ అనమాట. ఇండియన్ సిటిజన్కి అయితే 40 రూపీస్, అలాగే ఫారిన్ అదర్ సిటిజన్స్కి అయితే 600 రూపీస్ అయితే ఛార్జ్ చేస్తున్నారు. టెంపుల్కి వచ్చాక ఇక్కడ సైట్ మ్యాప్ అయితే ఉంది, మీరు చూడొచ్చు. చాలా ప్లేసెస్ ఉన్నాయి. ముకుంద నాయర్ టెంపుల్ అని, అర్జున ఫినాన్స్, ఓకే, చాలా టెంపుల్స్ అయితే ఉన్నాయి ఇక్కడ. అలాగే ఇక్కడ చరిత్ర కూడా రాశారు, చూడొచ్చు. చాలా కొంచెం ఇక్కడ ఎండగా ఉంది, సో కనబడుతుంది ఏదో, దగ్గరికి పెట్టి చూపిస్తాను. ఓకే, మనం లోపలికి అయితే వెళ్దాం. కొంచెం దూరం అయితే వాక్ చేయాల్సి ఉంటుంది ఇక్కడ నుంచి. ఇక్కడ ప్లేస్ అయితే మట్టుకు అవసరం ఉంది. ఇక్కడ బ్యాటరీ బళ్ళు ఉన్నాయి, చూసి నడవలేని వాళ్ళకైతే దానిలో ఎక్కించుకొని ఒక రౌండ్ అయితే వేసుకొని వస్తారు. మా బ్రదర్ అనమాట, వాళ్ళు హెల్ప్ చేస్తున్నాను నాకు ఇవాళ వీడియోలో. టెంపుల్ దగ్గర చూడండి, చాలా డిఫరెంట్ ఇక్కడ శిల్పాలు అయితే ఉన్నాయి. ఇక్కడ సింహానికి చూడండి మధ్యలో గ్యాప్ ఎలా వచ్చి మళ్ళీ లోపల అమ్మవారి విగ్రహం అయితే ఉంది. దగ్గరికి తీసుకొని చూపిస్తా, కనబడుతుందా? తర్వాత అలాగే ఇక్కడ తొట్టి కూడా ఉంది టెంపుల్కి ఆపోజిట్లో. చూడండి ఎంత పెద్ద తొట్టి ఇది. వావ్, చూడండి ఎంత పెద్ద తొట్టి ఉంది ఇక్కడ. ఇలాగ చాలా ఆకృతులు అయితే ఉన్నాయండి ఈ సీషోర్ టెంపుల్ దగ్గర. నా బ్యాచ్ మొత్తం ఇక్కడ ఫుల్ ఫోటో సెషన్ అయితే పెట్టారు, మీరు చూడొచ్చు. నా టెంపుల్లోకి వెళ్దాం ఫస్ట్. ఇంతకంటే లోపలికి వెళ్ళడానికి లేదు. సో లోపలైతే శివపార్వతి విగ్రహాలు అయితే ఉన్నాయి, చెప్పుడువి. అలాగే టెంపుల్ మొత్తం చుట్టూ చూపిస్తాను. చాలా ఓల్డ్ టెంపుల్ అండి ఇది.
చాలా అంటే చాలా ఓల్డ్ టెంపుల్. రాక్ కూడా చాలా డిఫరెంట్గా అయితే ఉంది. ఈ టెంపుల్ బ్యాక్ సైడ్ ఇట్లా ఉంటుంది అనమాట. అలాగే ఇక్కడ మనకి ఒక బావి టైప్లో ఉందండి ఈ డౌన్లో, చూడొచ్చు. వాటర్ నిలబడి నార్మల్ డేస్లో వస్తే మనకి ఇక్కడ వాటర్ అయితే చూడడానికి కనబడదు, ప్లెయిన్ ఉంటుంది. ఒక కొలం టైప్లో ఉందండి, చాలా డిఫరెంట్గా ఉంది స్ట్రక్చర్ అనేది. ఇక్కడ కొంచెం సేపు మొత్తం డీటెయిల్స్ ఎవరైనా కనుక్కొని మీకు చెప్పే ప్రయత్నం చేస్తాను. తర్వాత ఇక్కడ నుంచి నెక్స్ట్ డెస్టినేషన్కి అయితే నేను మూవ్ అయిపోతాను. చూద్దాం, ఇక్కడ ఎవరన్నా అడిగి ఇక్కడ చరిత్ర అయితే మనం తెలుసుకునే ప్రయత్నం అయితే చేద్దాం. 1729 ADలో నరసింహన్ పల్లవాస్ డైనస్టీలో ఇదైతే కన్స్ట్రక్షన్ చేయడం జరిగిందంటే. ఇదంతా మొత్తం గ్రానైట్తో కన్స్ట్రక్షన్ చేశారంట. చాలా అంటే చాలా ఓల్డ్ టెంపుల్ ఇది. యాక్చువల్గా ఇది మొత్తం కూడా నాకు తెలిసి డెస్ట్రాయ్ అయిపోతుంది, మళ్ళీ దాన్ని రీకన్స్ట్రక్ట్ అయితే చేస్తున్నారు, కొంచెం పనులు అయితే చేస్తున్నారు ఇక్కడ. కానీ ప్లేస్ అయితే మటుకు చాలా ప్లెజెంట్ ఉంది. ముందు మ్యాక్సిమం మీకు ఇక్కడ షోర్ టెంపుల్ అయితే మొత్తం చూపించాను. దీనికి షోర్ యాక్చువల్గా ఇది చాలా పురాతనమైన టెంపుల్ కాబట్టి దీనికి కొంచెం డ్యామేజ్ అయితే ఎక్కువే జరిగింది. అయితే ఇందిరాగాంధీ టైంలో అయితే ఇక్కడ రిటైనింగ్ వాల్ అయితే ఒకటి కన్స్ట్రక్షన్ చేసి ఈ టెంపుల్ని అయితే కాపాడుతారంట. ఎప్పటికీ కూడా ఎప్పుడు దీనికి ఏదో ఒకటి మరమ్మతులు చేస్తూనే ఉంటారంట. ఇక్కడ మన లోకల్ అయితే కనుక్కోవడం జరిగిందనమాట. దీన్ని అయితే ఆర్కియాలజీ డిపార్ట్మెంట్ వాళ్ళు పరిరక్షిస్తున్నారు. నెక్స్ట్ మనం ఇక్కడ నుంచి నెక్స్ట్ స్పాట్కి అయితే వెళ్ళిపోదాం. ఇంకా షాపింగ్ ఉంది, హోటల్స్ అంటే తినడానికి పెద్ద అయితే ఏం లేవు ఇక్కడ. మ్యాక్సిమం షాపింగ్ ఉంది, ఏదైనా జ్యూస్ లాంటివి తాగాలన్నా. ఇంక తెలుసుగా మీకు జంక్ ఫుడ్ ఎక్కడైనా దొరుకుతుంది అనమాట. జంక్ ఫుడ్. ఇక పార్కింగ్లోకి వెళ్ళి కార్ తీసుకొని అక్కడికి స్టార్ట్ అవుదాం. కదండి, కార్ పార్క్ చేసిన దగ్గర చూడండి ఎంత బురద అయితే ఉందో. యాక్చువల్గా ఇందాడ హడావుడికి వెళ్ళిపోయా లోపలికి, ఇప్పుడు దీంట్లో దూరడం ఎలాగో. మై గాడ్. లోపలికి వచ్చేసాను. నేనే డ్రైవ్, అలాగే నేనే వీడియో అంటే కొంచెం కష్టంగా ఉంది. సో అక్కడికి వెళ్ళాక మళ్ళీ వీడియో ఆన్ చేస్తాను. స్టే ట్యూన్.